এ, কুটি যাবো, কুটি? যাবো কুটি? হ্যাঁ? কুটি যাবো ক? তোর নানি যাবো। কি বলে? তোর নানি যাবো। তোর নানি কি বুলি বলতে চাস? তোর নানি যাওয়া নাই। তুই একলা যা। হ্যাঁ? এতে আয়। আয়। জোরে ক, জোরে ক। তোর নানি যাবো। তোর মামাক ডাহাও। তোর মামাক ডাহাও, ফোন করছে, ডাহাও। ক, মামা মোক নিয়ে যা আসি, ক। ক। মামা নিয়ে যা। তোর মামাক ক। তোর মামা নিয়ে না যা? তোর মামাক তাহলে মারমু হলা, হ্যাঁ? এলা, এলা বাড়ি আয়। কুদি? কি দি যাবো? কি দি? চশমা নিছিস কি বলে? চশমা কি করবো? দে তো, দেখাং চকুত দে তো। ওটা দিয়ে নানি বাড়ি যাম। ওটা দিয়ে তোর নানি বাড়ি যাবো। কি কি নিয়ে যাবো? হ্যাঁ? কি? পয়সা নিয়ে যাবো। তোর নানি বাড়ি কি বুলি যাবো? মজা বলে। এলা ইয়ে দে, এলা ইয়ে দে। কত করে? তোর নানি বাড়ি না গেলে তুই কি করবি? এলা ঘর আয়, এলা ঘর আয়। তোর নানি বাড়ি না যাই, ঘর আয়। কালকে যাবো। কালকে যাবো। কালকে যাবো, হ্যাঁ? আজকে যাবো। হ্যাঁ? তা বিরো। পেঁয়াজ আপেল। এটা আমি দেবো তো নানি বাড়ি। তো যা। তোর নানি বাড়িতে কি করবো? হ্যাঁ? মজা আনবো। মজা নেই, এটি দোকানত আছে।